అందరికీ నమస్కారం. ఫ్యాషన్ డిజైనర్ టైటిల్ చాలా బాగుంది. నాకు బాగా ఇష్టమైన ఫ్రెండు మా మణిశర్మ గారు నాకు ఎన్నో సూపర్ హిట్ సినిమాలు చేసి పెట్టారు. ఒక గొప్ప మ్యూజిక్ డైరెక్టర్ ఆయన. మా హనీ గారు ఎంఎస్ రాజు గారి బ్యానర్లోనే ఒక్కడు, అట్లా ఎన్నో పోకిరి, నాకు సమరసింహారెడ్డి, నరసింహనాయుడు, ఇంద్ర, మొన్న జెంటిల్మెన్. ఒక గ్రేట్ మ్యూజిక్ డైరెక్టర్ మా మణిశర్మ గారు. తపన ఒక మెలోడీ కానీ, ఒక మాస్ సాంగ్ కానీ, ఇక రికార్డింగ్ అంటే సాంగ్స్ ఎంత అద్భుతంగా చేస్తారో రికార్డింగ్ కూడా అంత గొప్పగా చేస్తారు. ఒక సెన్సేషనల్ మ్యూజిక్ డైరెక్టర్ మా మణిబాబాయ్. మణిశర్మ గారు ఎప్పుడూ బాగుండాలి, ఇంకా పెద్ద పెద్ద సూపర్ హిట్ సినిమాలు చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్ ద బెస్ట్ మణిశర్మ గారు. మధుర శ్రీధర్ గారు మంచి తపనున్న ప్రొడ్యూసరు, మంచి హిట్ సినిమాలు చేయాలనుకునే ప్రొడ్యూసర్ ఆయన. మొన్ననే పెళ్లి చూపులు, అలాగే ఇప్పుడు ఫ్యాషన్ డిజైనర్. ఈ సినిమా పెద్ద హిట్ అవ్వాలి. మధుర శ్రీధర్ గారికి ఆల్ ద బెస్ట్ సార్. నాకు మా ఎంఎస్ రాజు గారు ఒక మేకర్. ఒక దిల్ రాజు గారు చెప్తారు నాకు ఇన్స్పిరేషన్ ఎంఎస్ రాజు గారు అంటారు. అప్పుడే లగడపాటి శ్రీధర్ గారు చెప్పారు నాకు ఎంఎస్ రాజు గారు ఇన్స్పిరేషన్ అని. అట్లా ఎంతోమంది ప్రొడ్యూసర్లకు ఆయన ఇన్స్పిరేషన్. ఒక గ్రేట్ మేకర్ మా హనీబాబా ఎంఎస్ రాజు గారు. ఇందాక మా రవి గారు చెప్పినట్టు మా సుమంత్ మంచి హీరో, లవర్స్, ఎన్నో మంచి మంచి సినిమాలు చేశారు. మా హనీబాబా ఎంఎస్ రాజు గారు ఎన్ని సూపర్ హిట్ సినిమాలు తీశారో అన్ని సూపర్ హిట్ సినిమాలు యాక్ట్ చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సుమంత్కి ఆల్ ద బెస్ట్ నాన్న. చాలా చాలా సినిమాలు తీయాలి. అలాగే ఈ సినిమాలు యాక్ట్ చేసిన ముగ్గురు హీరోయిన్లకి, ఈ సినిమాలో పాటలు రాసిన చైతన్య ప్రసాద్ గారు, శ్రీమణి, అందరికీ. ఇక నాకు చాలా ఇష్టమైన డైరెక్టర్ వంశీ గారు. ఆయన ఒక అద్భుతమైన డైరెక్టర్. అప్పట్లో అన్వేషణ సాంగ్స్ విపరీతంగా చెప్పుకునేవాళ్ళు. ప్రతి వాళ్ళు 2 సాంగ్స్ ఎన్నిసార్లు చూసేవాళ్ళు నాకు తెలుసు. అలాగే లేడీస్ టైలర్. వంశీ గారు అంటే ఆయన సినిమాలు చూడాలని ఇప్పటికీ తపన పడేవాళ్ళు ఎంతోమంది ఉన్నారు. రాజమండ్రి అంటే ఆయనకి మహా ఇష్టం. వంశీ గారికి ఈ సినిమా పెద్ద హిట్ అవ్వాలని కోరుకుంటున్నాను. ఆల్ ద బెస్ట్. అలాగే ఈ సినిమా యూనిట్ అందరికీ ఈ సినిమా సూపర్ హిట్ అయ్యి మంచి పేరు రావాలని కోరుకుంటున్నాను. ఆల్ ద బెస్ట్ సార్. థ్యాంక్ యూ.